างอำเภอแม่แตง จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 97.5 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ สถานีวิทยุเวียงป่าเป้าเรดิโอ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 90.0 เมกะเฮิรตซ์ สถานีวิทยุแดนดินถิ่นล้านนาสันป่าตอง ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 103.50 เมกะเฮิรตซ์ สถานีวิทยุมนต์เสียงธรรม อำเภอแม่แจ่ม ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 106.25 เมกะเฮิรตซ์ สถานีวิทยุชุมชนคนเมืองลี้ อำเภอลี้ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 103.75 เมกะเฮิรตซ์ สถานีวิทยุชุมชนคนนาน้อย จังหวัดน่าน ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 91.50 เมกะเฮิรตซ์ สถานีวิทยุสี่คำเรดิโอ อำเภอเวียงสา จังหวัดน่าน ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 92.50 เมกะเฮิรตซ์ สถานีวิทยุเสียงใสเรดิโอ อำเภอต้าวังผา จังหวัดน่าน ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ 100.75 เมกะเฮิรตซ์ และสถานีวิทยุเสียงธรรมจากวัดจันทร์ อำเภอกัลยาณิวัฒนา จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 103.50 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ทุกวัดทุกวา ทุกบ้านทุกจอง ตี้ตางสมภารเจ้าวัด ตี้ตางป้อแก่ป้อแคว่น ได้เปิดสัญญาณหื้อญาติโยมสาธุชนได้ฮับฟัง พร้อมกั๋นนี้เจริญปอนสาธุชนตี้ติดต๋ามตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์ต่างๆ บ่ว่าจะเป๋นเฟซบุ๊กของ 104 ธรรมะคลายเครียด เฟซบุ๊กของวัดฝายหิน เฟซบุ๊กของวัดวังสิงห์คำ เฟซบุ๊กของตุ๊เจ้าบ้านนอก ทิตะสิโป วัดศรีรัตนมงคลร้องยาว แล้วก็หลายๆ เฟซบุ๊กเนาะ ตี้ได้ฟังแล้วก็ปากั๋นกดแชร์ กดไลก์ ส่งสัญญาณหื้อญาติธรรมได้ฮับฟังกั๋น รายการนี้ดำเนินโดยเกล้ากระผม อาตมาภาพ พระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ ก็นำเสียงธรรมะมาปบมาปะกับญาติโยมศรัทธาเป๋นประจ๋ำกู้เจ๊ากู้เจ๊า ตั้งแต่ 6 โมงป๋ายสักหน่อยเถิง 7 โมงโดยประมาณ ยกเว้นปี้น้องตี้ฟังจากสัญญาณสถานีพระพุทธศาสนาจังหวัดเจียงฮาย วัดพระแก้ว อันนั้นก็ฟังกั๋นเมื่อค่ำยามคืนเนาะ ก็ต้องขอกราบขอบพระคุณในเมตตาบารมีของต้านผู้อำนวยการทุกๆ สถานี ตี้ได้เมตตาถวายเวลาหื้อกับตางอาตมา หื้อตางเกล้ากระผม โดยเฉพาะขอกราบขอบพระคุณต้านเจ้าพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ซึ่งเป๋นผู้ดูแลประสานงานเครือข่าย ในกลุ่มคลื่นวิทยุสีขาวเปื้อจาวประชา ซึ่งกระจายเสียงไปต๋ามสถานตี้สถานีต่างๆ ดังตี้ได้แจ้งคลื่นความถี่หื้อญาติโยมตังหลายได้ฮับฟัง บ่ว่าจะเป๋นตางน่านก็ดี ตางแม่แจ่ม ตางกัลยาณิวัฒนา ตางเวียงป่าเป้า ตางเจียงใหม่เฮา ละปูน หมู่นี้หลายๆ ตี้เนาะ ก็ขอกราบขอบพระคุณกับต้านผู้อำนวยการ อนุโมทนากับต้านผู้อำนวยการและเจ้าหน้าที่ช่างเทคนิคทุกรูปทุกท่านมา ณ โอกาสนี้ตวย ปี้น้องตี้ฮับฟังตางคลื่นสีขาวเปื้อจาวประชา ก็จะได้ฟังธรรมะเสียงตุ๊ลุงในวัง ตุ๊ลุงในวังนี่ญาติโยมศรัทธาเนาะ เปิ้นตั้งนิกเนมหื้อ เปิ้นฮ้องตุ๊ลุง ตุ๊ลุง ก็เลยจ๋ำเป๋นต้องเป๋นตุ๊ลุงไปหา ปี้น้องคลื่นสีขาวเฮาจะได้ฟังเสียงตุ๊ลุงก็ช่วงวันปุธแล้วก็วันเสาร์นะ สองเวลา แต่ส่วนมากและ แต่ตุ๊ลุงจัดรายการทุกเช้า โดยมีแม่ข่ายหลักก็คือสถานีวิทยุวัดฝายหิน และวัดหนองก๋าย อันนี้เป๋นประจ๋ำ ตลอดจ๋นตาง CM77 อันนี้จะเป๋นฟังกั๋นประจ๋ำทุกวัน ในต๋อนตี้แล้ว วันนี้ก่อนตี้เฮาจะฟังสุวรรณพรหมาต่อ ต๋อนตี้แล้ว ตี้แล้วในตี้นี้คือตะวาเนาะ คราวก่อนญาติโยมฟังกั๋นมาตี้คลื่นสีขาว เฮานี่ฟังในผูกตี้สามตี้สี่ แต่เวลานี้ บัดนี้ตุ๊ลุงเตสน์มาเถิงผูกตี้เจ็ดละ วันนี้จะขึ้นผูกตี้แปดแล้วเนาะ เพราะฉะนั้นญาติโยมตี้ฟังคลื่นสีขาวก็อาจจะขาดต๋อนไปพ่อง ก็บ่เป๋นหยัง ฟังกั๋นไปปะติดปะต่อ ตุ๊ลุงก็พยายามสรุปไปเป๋นต๋อน เป๋นช่วง เป๋นช่วงไป ต๋อนตี้แล้วมาเถิงยังตี้สูสา แล้วก็วรกิตติกา ซึ่งหลังจากตี้ดั้นด้นออกบ้านออกจองไปด้วยความตุ๊กข์ความยาก ก็ไปเซาะบ้าหากิ๋นไป เมื่อตี้นี่บ่มีใผหื้อก็ไปเอาตางหน้าเป๋นไป จ๋นกระทั่งบ่มีแนวแฮงก็ไปเข้าป่าเข้าหยังไป เซาะบ้าหากิ๋นผลหมากรากไม้ จ๋นกระทั่งไปเถิงตี้ต้นไม้ใหญ่ก๋างป่า สูสาก็บอกหื้อวรกิตติกาว่า สูเจ้าน้องหล้าเหย น้องฮักเหย บ่าเดี่ยวเนี้ยบ่มีหยังกิ๋น เพราะว่าเหลียวขึ้นไปตางบนป๋ายไม้ ก็ไปหันใส่นก ก็เลยสั่งหื้อน้องยิง ปรากฏว่าวรกิตติกาเอาธนูวิเศษยิงขึ้นไป แตนตี้จะไปถูกใส่นกใส่หยัง กลับก๋ายเป๋นธนูไฟไหม้ป่า ความไหม้ป่าโล่งเตียนหมด บ่ใจ้เผาป่าอย่างบ่าเดี่ยวนี้เนาะ นี่ในต๋ำนานเปิ้น โอ้ เนี่ยจะใด นกก็บ่ได้สักตั๋ว เมื่อบ่ได้ก็ อ้าว อันน้องลองยิงแหมสักดอกลอ ก็เอาธนูยิงขึ้นไป ก็ปรากฏว่ากลับก๋ายเป๋นเมฆเป๋นหมอกเป๋นฝนฟ้าตกลงมา โอ้ บ่ได้กิ๋นละ นกก็บ่ได้ หยังก็บ่ได้ ยิงดอกแรก เป๋นไฟไหม้ป่าโล่งเตียน ดอกตี้สองเป๋นฝนเป๋นหยังตกลงมา ตังสูสาก็มากึ๊ดว่า เออ เฮาได้ข้าวเปือกตี้จายก๋ำพร้า เอาละทิ้งไว้หื้อ นางก็เอาข้าวมาผะผาย เมื่อได้เม็ดข้าวได้น้ำได้หยังชุ่มฉ่ำดี ก็แตกงอกออกเป๋นต้นเป๋นลำเป๋นกอขึ้นมา ก็ได้ข้าวนั้นน่ะมากิ๋น แล้วก็เก็บผลหมากรากไม้หน่วยไม้มาเยียะกิ๋นเยียะว่ากั๋นไป กิตติศัพท์นี้ก็ไปเถิงจายตุ๊กตะได้ยิน มาปบ จายตุ๊กตะก็ดั้นด้นเซาะบ้าหากิ๋น มาปบมาปะใส่ ก็มาขอแบ่งข้าวแบ่งน้ำ นางก็กึ๊ดฮอดว่ากึ๊ดฮอดตั๋วเก่า ตุ๊กข์ยากไปเซาะขอเปิ้น บ่าเดี่ยวนี้ปอมี เปิ้นก็ตุ๊กข์ยาก เปิ้นก็มาขอ ก็แบ่งปั๋นไป จายตุ๊กตะได้ฮับข้าวเปือกข้าวหยังเอาไปทำอาหารก๋านกิ๋น ก็ไปบอกต่อๆ กั๋น จากนั้นก็ปะโธ่ ตี้ไหนก็มาล่ะ มาขอข้าว นางก็จ้วยไป นักเข้านักเข้าก็เกิดความชุลมุนน่ะ หื้อบ่ตันได้แฮง บางพ่องก็ลักพ่อง เอาตี้เดียวปอสองห่อสามห่อ มันหยังเปื้อแจกโฮงตานเดี๋ยวนี้ก็เนาะ หนุ่มหล่ำลุ่มลามลู่กั๋นไป หมู่ตี้เอาบ่ซื่อบ่ใส พอไปเถิงบ้านเถิงจอง แตนตี้จะเป๋นเม็ดข้าวเปือก แตนตี้จะเป๋นเม็ดข้าว ก็กลับก๋ายเป๋นหินเป๋นทรายไปเหีย อันเนี้ยบ่ซื่อบ่ใส ถ้าเป๋นบ่าเดี่ยวมีอย่างอันนี้ โอ้ ถ้าจะม่วนเนาะ บ่าเดี่ยวนี้คนประเภทนี้มีนักนะ เมินเข้า เมินเข้า กิตติศัพท์นี้ก็ไปเถิงยังหูป้อพญาเมืองมัทโก คือพญาสุริยา ก็เลยสั่งหื้อข้าราชบริพารลองไปดูลอ กิตติศัพท์ของสูสา งามก่อจะได้พ่อง พอไปหันใส่ก็เปิงใจ๋ ก็เลยไปสู่ขอเอาสูสามาเป๋นเตวี เป๋นเมียป้อพญา แล้วก็นะ เจ้าเมือง แล้วก็มี ก็อยู่ตวยกั๋นพร้อมกับวรกิตติกา โดยความร่มเย็นเป๋นสุขละ บุญเก่าปางหลังปิ๊กมาละ วรกิตติกาอยู่ไปอยู่มา โอ้ มันบ่ม่วนเฮ้ย จากตี้เกยอยู่ป่าอยู่เขาแล้วมาอยู่ในบ้านในเมืองเอี้ย มันอึดอัด ก็เลยขอลาปี้ ขอลาปี้สูสา ขอลาป้อพญาสุริยา เปื้อตี้จะดั้นด้นไปต๋ามป่าต๋ามเขาต๋ามตี้จิตใจ๋ชอบ ไปต๋ามป่าต๋ามเขาไป ย้อนกล่าวเถิงมีเมืองแถมเมืองนึ่ง จื้อเมืองปาราณสี มีป้อพญาพรหมทัตเป๋นพญาเจ้าเมืองปกครอง แล้วก็ตี้เมืองนั้นก็มีนางยักษ์ ยักษ์ตั๋วนึ่ง ก็ปกติก็กิ๋นสิงสารสัตว์ในป่า อยู่ๆ มาเหมือนยังมีจิตมีใจ๋ใค่อยากกิ๋นจิ๊นคนน่ะ ใค่อยากกิ๋นจิ๊นคน เมื่อจะไปเป๋นยักษ์เข้าไปก็กั๋วเปิ้นจะสะดุ้ง กั๋วเปิ้นจะกั๋ว ก็เลยแถลงเปตเป๋นคนเข้าไป แล้วก็ฮู้กิตติศัพท์ว่าพญาพรหมทัตเมืองปาราณสีเนี่ยชอบก๋านพนันขันต่อตวย พญายักษ์นี่มีของวิเศษประจ๋ำตั๋วก็คือวีโบกขรพรรษ สามารถตี้จะดลบันดาลอะหยังก็ได้ ปราบปรามอริยศัตรู๋หยังก็ได้ ก็เลยไปปลอมตั๋วเป๋นคน แล้วก็ไปต๊าแข่งเล่นหมากสะกาเล่นหยังกั๋นกับพญาเจ้าเมือง พญาเจ้าเมืองก็ถามว่า เออ ถ้าสูเล่นก๊านลอ สูมีหยังจะมาหื้อข้า อันยักษ์ตี้ปลอมไปก็บอก โอ้ เฮามีของวิเศษติดตั๋วเจ้นได้เจ้นเบามาละ คือวีวิเศษเนี่ยสามารถตี้จะเนรมิตอะหยังต่างๆ ได้ ได้ยินจาอี้ พญาเจ้าเมืองก็ต๋าลุกโพลงละใค่ได้ แล้วก็ยักษ์ตี้ปลอมตั๋ว ถ้าหากว่าต้านก๊านลอ พญาเจ้าเมืองบอก โอ้ ถ้าข้าก๊านน่ะ ข้าได้หยังข้าก็หื้อ ตกลงสัญญากั๋นเสร็จเรียบร้อยแล้วก็เริ่มเล่น ปรากฏว่าพญาเจ้าเมืองก๊าน เมื่อเป๋นอย่างอี้ เป๋นกษัตริย์ กษัตริย์ตรัสแล้วไม่คืนคำ ก็จ๋ำเป๋นตี้จะต้องปฏิบัติต๋ามกำสัญญา ต๋อนนี้ยักษ์ก็เลยปิ้นตะลิ่นมาถอดฮ่างคนเป๋นยักษ์เหมือนเก่า บ่โทษกั๋นนั้นแตกกั๋นหึ่งหึ่งละ เอาเป๋นว่ายักษ์นี่จะได้กำนี้ ยักษ์ก็บอกว่า มันเป๋นหยังตี้ข้ามานี่ ข้าใค่อยากกิ๋นจิ๊นคน ขอหื้อป้อพญาเนี่ย เอาคนหรือมนุษย์เนี่ย ไปหื้อข้ากิ๋น วันละสองคน เจ๊าคน เย็นคน หรือว่าเจ๊าคน แลงคน โดยหื้อไปแป๋งหอแป๋งหยังเน่อ ไว้ตี้ประตู๋เมือง แล้วเถิงเวลาก็เอาคนไปใส่ เถิงเวลาข้าก็จะมากิ๋น ตกลงกั๋นจาอี้ เมื่อตกลงกั๋นเช่นนี้ ป้อพญาก็จ๋ำเป๋นต้องปฏิบัติต๋ามกำนั้น เรื่องราวมาตะวามาเถิงตั๊ดตี้นี้ วันนี้ก็มาฟังกั๋นต่อในเรื่องของสุวรรณพรหมาในผูกตี้ 8 เป๋นลำดับไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โสรัญโญ มาสิกานัง ติลัง ยาจาติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายมวลหมู่ พร้อมถ้าอยู่ฟังธรรม จุ่งดาจ๋ำติดต่อต๋ามบาทข้อบาลี อันพระมุนีตี้ไหว้เตสนาไว้เมินมาว่า โสรัญโญ มสิกนัง ดังนี้เป๋นต้น ภิกขเว ดูรา ภิกขุสงฆ์ต๋นทรงศีลใส บ่เศร้าตุ๊กค่ำเจ๊าภาวนา อันว่ายักขาบาปเศร้า กั๋นว่ามันได้เข้าเวียงใจ๋ จุมคนไปมวลหมู่เข้าไปสู่หอคำ แจ้งไขกำกล่าวอู้หื้อพญาฮู้ต๋ามมี จ๋ากำดีบอกเล่าว่า วีโบกขรปัตรนั้นเล่า วิเศษตกตอดเขตเถิงเฮา ต๋ามปิ่นเต้าว่าไว้ว่า วีนี้ใจ๊ได้หลายประก๋าน ผาบภัยมารมวลหมู่ ภัยมีอยู่กับต๋น เป๋นมงคลล้ำเลิศ ปาหื้อเกิดสุขีสวัสดีเตี้ยงเต้า ได้เป๋นเจ้าโลกาแลนา โสราจา อันว่าพญาพรหมทัตต๋นองอาจ ฟังถ้อยวาทไขปัน แห่งยักษ์กุมภัณฑ์ป่าเศร้า เต๊าเป๋นเจ้ากึ๊ดฮอด ว่ากั๋นได้ยังยอดวี อันนั้นมาไหว้ต๋นกูนี้ไส้ องอาจจักได้เป๋นเต๊าราช ผาบจุมปูเขาจักมาจู เสี้ยงไขว้ผับโลกไตรโลกา ต๋นราชากึ๊ดแล้ว ใจ๋ผ่องแผ้วเจยบาน จึงไขขันกล่าวถ้อยกับหนุ่มน้อยต่างหน้า ว่ามึงมาต่อต้าหมากสกา แม่นมึงนี้นาป้าอายกั๋น บ่อาจต้านกับกู มึงมีสังจูต่อต้าอันจา ตี้นั้นนายักษ์เผตก็ไขขีญาโอกาส ว่าดูรามหาราชเป๋นเจ้า แม่นข้านี้เล่าป้ายก๊าน บ่อาจต้านแล้วไส้ ก็ขอจักเอา ยังวีไว้ตกปั๋นหื้อแก่เจ้าหอจันทร์บัดเดี่ยว มันซ้ำจะเหลียวบ่จา ว่าแม่นเจ้าฟ้าราชา เล่นหมากสกาก๊านข้าต๋น ป้อเจ้าฟ้าหอใจ๋จักมิได้จี้จอง มาตกป่องปั๋นทะนันอันจา ตังสุตวา ราชาเมื่อนั้น พญาพรหมทัตยศอาจ ฟังถ้อยวาทขีญา แห่งจายอนาถาบาปใบ้ ต๋นเต๊าไท้ปุรี กิเลสมีหลายหลาก ตัณหาหากมีหลาย ก็มีใจ๋หมายใคร่ได้วีวิเศษไว้กับต๋น จึงรีบเร่รนกล่าวถ้อยกับจายหนุ่มน้อยบ่จ๊า ว่าดูรา จายต่างหน้าแดนไก๋ เฮาเต๊าหอใจ๋ยศอาจ กั๋นเล่นสกาปาดป้ายก๊าน จักยกบ้านและเมือง โยธาเรืองไพร่ไตร พร้อมเสี้ยงไขว้หอคำ ต๋ามดั่งกำกล่าวไว้ บ่หื้อได้ผิดผัน เต๊าหอจันทร์กล่าวแล้ว ก็เอาหมากสกาแก้ววางลง ต่างปากั๋นทงเล่นหมาก นับแต่หาก 7 วัน ต่างก็พลัดกั๋นผาบสู้ บ่ห่อนฮู้ถอยหนีแล้ว เต๊าปุรียศอาจ ก็ได้ปังปาดป้ายก๊าน บ่อาจต้านยังเจิง ก็ได้เสียเมืองกว้างใหญ่ พลับเสี้ยงไขว้จุอันอัน ก็มิหันแลนา เอวัง มาเต จะ โย หิตวา ระตะตะตา มิ เต ปะราเจสิ มัง เต กายะสิกัง โบกขรปัตตะวิจิ นักขัสสะ เอวะ มหาราชา กะเหสิ เจมะ เจโย หิตัง โบกขรปัตตัง ตะตามิ เต ปะเจสิ มัง เต ทัง กะหาสามะรัญโญ เอวะ มหายักโข กันว่าพญาพรหมทัตราชาเล่นหมากสกา ป้ายก๊านก็ยกเอาบ้านปุรี หื้อยักขีหาดเห่า ดั่งกำกล่าวไขปัน ยักษ์ดงตันป่าไม้ กันว่าดะมันได้กิ๋นเมือง โยธาเรืองมวลหมู่ มันคะนิงอยู่ในใจ๋ ว่าก๋านกูกิ๋นเต้าห่อใจ๋แล้วไส้ บ่อาจจักได้กิ๋นหลาย คนหน่อญิงจาย มวลหมู่จักหนีไปสู่แดนไกล ต๋ามดงไพรป่ากว้าง บ่สมใฝ่อ้างดั่งหมาย ควรหาอุบายอย่าจ๊า แล้วยักษ์บาปกล้าพรายเผต ก็ทะแหลงทะแหลงเปตกลับกลาย เป๋นยักษ์พรายสูงใหญ่สูงเปียงไขว้ ปายต๋านมันโอนงานถวายวาด บ่ดูรา มหาราชต้านเต้าจุ่งฟังเฮากล่าวไขปัน แม้นเต้าหอจันทร์ผู้บา กล่าวหาอากั๋วเฮาข้าเป๋นผี อย่าได้หนีจากนี้ ฟังเฮาจี้ขี่ญา ฟังเฮาจี้ขี่ญา มึงจุ่งเป่าเสนา ปกแป๋งยังหอแต่งตูบยัง วัดหลวงกว้าง 3 วา สูงนั้นนา 9 ศอก หม้อกูเข้าออกดีหลี แป๋งฮิมคีรีป่าไม้ บ่ไกลไกลประตู๋เมือง หื้อโยธาเรืองมวลหมู่ ยับคนมาสู่เวียนวน วันละสองคนค่ำเจ๊า แม่นเต้าเจ้าหอคำ บ่กระตำอย่างว่า กูจักล่ามึงกิ๋นแลนา ตี้นี้จักวรรณนาจะฮอดเถิงเจ้ายอดวรกิตติกา ตังเจ้ามายังอยู่ตี้แก้วกุศลา ได้ยินเสนาป่าวฮ้องดังเสียงก้องเวียงใจ๋ ว่าผู้ใดนั้นไซร้ ผาบยักษ์ได้อธรรม ต้าวหอคำยศอาจจักหื้อเป๋นต้าวราชแตนต๋น ยกรีปนมวลหมู่เข้าของมีอยู่นานา ตังราชธิดาหนอดเนากับลูกเต้าเจ้าบุญเรือง โยร้อยเอ็ดเมืองจุผู้หื้อเป๋นกู้จายาแลนา ตังสุตวา ตี้นั้นนา เจ้าวรกิตติกาหนอดน้อย ได้ยินถ้อยขีญา กั๋นเสนามาปกเป่า กั๋นฮู้ข่าวปันหมาย ก็รีบพลันพาย ไปสู่ยังตี้อยู่ปาราณสี แล้วถามเจ้าเมืองมีใหญ่น้อย ว่าอ้ายยักษ์ถ้อยใจ๋บาป จ้างกั๋นกาบกิ๋นคน มันอยู่หนวันออกเหนือใต้ขอกแดนใด ขอจะใค่กล่าวอู้หื้อข้าฮู้ต๋ามมี เจ้าปุรีหนุ่มเฒ่า ก๋านเจ้าหนอดเนาจะถาม ก็ไขกำงามกล่าวถ้อยว่า ปู่ยักษ์ถ้อยนั้นไส้ อยู่ป่าไม้ดงรี หนวันตกมี ข้างขอกมันจักออกจากป่า มาคาบคว้ากิ๋นคนวันละหนมื้อเจ๊า ฮิมป่าเศร้าหอผีนอกปุรี เมืองกว้างเกิ่งโยชน์อังเป๋นไม้ ตั๋วคำใจ๋หนุ่มน้อย มากล่าวถ้อยจะถาม เถิงยักษ์ปุ่มหลามพรายเผต โดยเหตุเรื่องใดจา วรกิตติกาหนุ่มเนาก็ไขบอกเล่ากำงามว่า ข้าใคร่จ๋ำรบผาบกับยักษ์หยาบดงตาล กันว่าเจ้าไขปานโอกาส ก็ย้ายบาดเดี่ยวไปออกเวียงใจ๋ บ่จ๊าเฉพาะแน่ไปสู่ยังตี้อยู่หอผีก็มีหั้นแลนา ตะตา ในกาละนั้นไส้ คนน้อยใหญ่ปุรี ยินข่าวมีเล่าเซ้า ไผผาบเดาปาลา ว่ามีคนอาสารบผาบกับยักษ์หยาบดงตาล เขาก็ปากั๋นไปผ่อยังเจ้าน้อยหน่อหนุ่มนาเอา เปื้อฮบกับยักษ์กล้าต๋าใส ต่างจะไขกล่าวอู้ว่า มันจักสู้ยักษ์ใด จักถูกยักษ์บาปใบ้กั๋นกาบกลืนสวาบัดเดี่ยวแลนา เอ เอ โก ยักษ์โขดในกาละนั้นไส้ ยักษ์บาปใบ้ดงไพร ก็กล้าไกลไต่เต้าจากป่าเศร้าดงนา เปื้อจักมาคาบคว้ากิ๋นเจ้าโลกลาจุวันวัน กันว่ามันเตียวไต่ดาฮอดใก้หอผี คะนิงดีขวาดฮู้ว่าจักมีศัตรูใจ๋กล้าอยู่ไปหน้าดีหลี มันจึงเอาวีวิเศษเกิ่งกังกาเกตเตียวตางลัดดงขวางป่าเศร้า ส่วนเจ้าหน่อเนาวรกิตติกา เล็งหันยักษ์ขาบาปใบ้สูงเปียงไขว้ปายตาน มันงนงานห้าวหาดโยกย้ายบาดเตียวมา เจ้าบุญนาบ่จ๊า เอาธนูกล้ายิงไป ธนูไว้เข้าสู่ยังยักษ์ใหญ่ดงตาล ยักษ์กุมภัณฑ์สะดุ้งสติฟุ้งตกใจ๋ รีบเอาวีไวเกิ่งกาธนูกว่าหายสอย โพดใส่ดอยแตกอา เจ้าหน่อลาบุญมี ยิงธนู ยิงธนูดีแถมหน ยักษ์ต๋ามนบาปกล้า เอาวีเกิ่งแน่ไว้ตาน ธนูผันแหลกเสี้ยงแตก พระเพียงบ่หล่อ เจ้าสบวรกิตติกา งืดนำหนาแต๊ใบ้ ว่ายักษ์ป่าไม้ดงรี มันมีดีสั่งพ่อง เฮาได้ส่องเล็งหัน เต้าตั๋วมันยักษ์เผต มีวีวิเศษเหลือหลาย ธนูบ่ก๋าย จิ้มไกล เหตุนั้นไส้ตั๋วข้าขอบ่ายหน้าละนี้ เจ้าปุรีหนุ่มเฒ่าอันกาอยู่เฝ้าเล็งหัน เขาปากั๋นน้อยใหญ่ใคร่หัวใสสะสาว ฮ้องเอิ้นเป่าสัญญา ว่าจายนี้นาอวดกล้า จ๋นว่าจักฆ่ายักษ์ต๋าย ซ้ำฮ้ายกว่าหญิงจายหนุ่มเนา ควรไปนุ่งผ้า หนุ่มนาควรไปนุ่งผ้านางญิง ธนูปิงนั้นใส่ ควรจักควรได้เผาไฟ หรือเอาไปตกน้ำ หื้อปูป๋าพร่ำนานา ได้เปิ้งป๋ายังจอด หรือเอาตอดตกปั่น หื้อเด็กมันได้เล่น ยังเข้าเส้นยายำ เจ้าบุญนำหน่อน้อย ยินต่ำก้อยเหลือหลาย ยินละอายเปิดหน้า บ่จ้างว่ากำใด รีบเร็วไวบ่จ๊า เตียวบ่ายหน้าหนีไป ก็มิหันแลนา ตะตาโส จิรันโต ปะสิทธิกรุณัง มหาอิสี มะวิโทตะตา ในกาละนั้นเล่า เจ้ายอดหน่อเนา วรกิตติกา กั๋นว่ากว่าก๋านยักขาบาปเศร้า ก็รีบไต่เต้าเตียวไปออกเวียงใจ๋บ่จ๊า เฉพาะหน้าไปสู่ยังตี้อยู่ดงเขียว ไปคนเดียวจะใจ๋ดันป่าไม้ดงตัน 15 วันรอดไขว่ ก็ไปจวบใส่ทารา สายยิ่งล้ำไหลมาจากดอยผาจิ่มไกล มีต้นไม้หลายลำ เจ้าจึงต๋ามน้ำไหล เล็งแลไปต๋ามน้ำ ก็หันใส่ถ้ำคูหา มีหินผาห้อยย้อย ไม้เป๋นถ้อยเรียงราย ออกดอกหลายเหลือแหล่ กลิ่นหอมแผ่เอาใจ๋ เจ้าเตียวไปจิ่มไกลก็หัน พระตี้ไวละสี ต๋นมีศีลดีบ่เศร้า จึงน้อมเกล้าสามหนไหว้ซึ่งต๋นทรงธรรม แล้วไขกำตานเล่าต๋ามแบบเบาโบราณ โดยกำหวานจื้นจ้อย ถามซึ่งเจ้ายอดซอยละสีว่า กัจจิโน โพโตโห อนามายัง ดังนี้เป๋นเก๊าว่า ข้าแด่เจ้าละสี อยู่ดงรีป่ากว้าง ป้ำเป็งสร้างสมปาน ยังสุขสำราญค่ำเจ๊า บ่โศกเศร้าสังจา ฝูงโรคาพยาธิบ่มาปาดในต๋น สัตว์ภัยโสนกาหยาบ บ่กำราบราวี ยุงเหลือบมีบินสว่าน บ่ร้ายรานมาหาจุมพลา ลูกไม้ยังหาได้ปอฉัน อันจะลือว่าอันตี้นั้น เจ้าละสีจึงจ๋ากำดีตอบถ้อย ซึ่งเจ้าหน่อน้อยวรกิตติกา ว่าเฮาอยู่ดงนาป่าเศร้า ตุ๊กค่ำเจ๊าเย็นใจ๋ โรคาใดเมื่อยไข้ บ่มาใก้อินทรีย์ สัตว์ร้ายมีหลายแหล่ เหลือบยุงแผ่มีนา เฮาเมตต๋าค่ำเจ๊า สัตว์ป่าเศร้ามีหลาย บ่ห่อนก๋ายมาใก้ จุมลูกไม้หัวมันยังปอฉันต่างเข้า เจ้าหน่อเนากุมาร ลัดดงดานป่ากว้าง มีแต่จ๊างเสือมี ตางดงรีไกลโยชน์ มีแต่โขดหินผา เจ้าได้มาสู่ฮอด บ่มวยมอดกลางหน ยอดสัตว์ไพร่โสน หยาบกล้า ได้กาบกว้ากิ๋นเอา หรือเจ้ากวางเมาใคร่ได้ เจ้ามักใฝ่อันใด จุ่งจะไขกล่าวจี้ ตั๋วเฮานี้จื้อสังจา อยู่ปาลาขงเขต อยู่ประเทศเมืองใด เป๋นลูกไต้เต๊าราช ลูกอำมาตย์เสนา จุ่งบอกมาหื้อฮู้ จะกล่าวอู้ต๋ามมีแด่เต๊อะนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จะฮ้องเหตุธรรมเตสนา สุวรรณพรหมา ผูกถ้วนตี้แปด ก็บังคมสมเร็จเสด็จ ก็ญาติโยมสาธุชนตังหลาย วันนี้อาตมาภาพตุ๊ลุงในวัง ก็ได้เตสน์เตสนาธรรมเรื่องสุวรรณพรหมา มาเถิงยังผูกถ้วนตี้แปด เหลียวผ่อเวลาก็เกือบจะหมดลง ก็ขอโป่งวางไว้เปื้อจะได้สรุปธรรม แล้วก็จะได้อู้เอ่ยจ๋ากับป้อออกแม่ออกศรัทธาสักเล็กน้อยเนาะ ก่อนตี้เวลาจะหมด เรื่องราวของสุวรรณพรหมาในต๋อนนี้ ก็หลังจากตี้ป้อพญาเจ้าเมืองพรหมทัตได้สู้รบในด้านก๋านแข่งขันเล่นหมากสะก๋ากับพญายักษ์ ปรากฏว่าป้ายก๋านก็ต้องเป๋นไปต๋ามสัญญา ป้อพญาก็เลยเอามาเป๋นเศร้าโศกโศก๋า ย้อนว่ายักษ์จะกิ๋นคน ก็จ๋ำเป๋นต้องไปสร้างไปแป๋งหอ แล้วก็เอาคนไปใส่ เบื้องต้นก็เอาหมู่ตี้เป๋นนักโต้ษ ตี้มีโต้ษนักโต้ษประหารเนี่ย จะไหนก็ตึงจะโดนประหาร ก็เลยเอาส่งไปแก้เคล็ดก่อน เมินเข้า เมินเข้า หมดนักโต้ษก็เริ่มเอาผู้พิกงพิก๋านอย่างเก็บไป จ๋นใก้จะหมดจะเสี้ยงละ เอา จะเยียะจะใด ถ้ามันหมดมันเสี้ยงแล้วก็ กูก็ต้องต๋ายแน่ ไอ้หวังต๋ายแน่ กำนี้ กึ๊ดใจ๋ได้ ก็เลยมาปึกษาเสนาอำมาตย์ผู้ใหญ่ว่า เฮาควรตี้จะประกาศหาผู้ตี้มีบุญญาบารมีมาฮบมาผาบกับพญายักษ์นี่ ก็เลยตกลงประกาศ เอาใผตี้สามารถมีเตจะฤทธี ตี้จะมารบมาผาบ ปราบปรามยักษ์ตั๋วนี้ได้ ข้าจะยกบ้านยกเมืองหื้อปกครอง ข่าวสารอันนี้เลื่องลือขจรไปทั่วบ้านทั่วเมือง จ๋นไปเถิงหูของวรกิตติกา วรกิตติกาฮู้ข่าวก็ใค่ไปประลอง ว่าจะเยียะได้กาปราบได้ก่อ ก็เลยไปขออาสา เมื่อเถิงเวลา ก่ำลังจะไป เมื่อเถิงเวลาไปตี้จะไปหาตี้ยังพญายักษ์ เถิงเวลาตี้จะกิ๋นคน วรกิตติกาก็ไป พญายักษ์ก็ออกจากตี้อยู่ไปจะไปกิ๋นคน โดยสัญชาตญาณของยักษ์ มันจะฮู้ จะโดยกลิ่นโดยหยังบ่ฮู้ ก็ว่า โอ้ คงจะมีภัยอยู่ใก้ๆ นี่นี่ ยักษ์ก็เอาวีน่ะกะเกิ่งกังกาตั๋วเก่าไป สุดท้ายตางวรกิตติกาก็ใค่ลองผ่อลอ ยิงธนูอะ เอาธนูยิงไปหวังจะหื้อถูกใส่ยักษ์ โอ้ ยักษ์ก็เอาวีปัดกังกา ลูกธนูก็บ่ถูกมาหยังสักอย่าง ก๋ายไปปอปิ๊กจะดิกไปจนใส่บ่าหินบ่าผาแตกหย่อยไปหมด วรกิตติกาฮู้แน่ว่า โอ้ มันมีของดีโล นี่หยังบ่ได้ ปราบปรามบ่ได้โลนี่ ก็เลยบ่กล้าผลีผลาม เมื่อบ่กล้าผลีผลาม หมู่เสนาอำมาตย์ตี้ผ่อตี้ผกผ่อกวยก็ โอ้ ว่าหื้อเปิ้นหะเมาะ เอ้า จะอี้ก็จะมาสู้มาผาบ ยิงเปิ้นก็บ่ได้ไป ธนูเอาหักขว้างไป กำมันก็กำไปเผา หรือมันก็ไปโจ้งน้ำไป หื้อปู๋หื้อป๋าได้อยู่ ยังเป๋นประโยชนะอยู่ วรกิตติกาก็พอได้ยินเขาประชดประชันจะอี้ก็บ่ว่าหือว่าอือ โอ้ บ่ได้ลูนี่ วิชาเฮามีม่ออี้ ยังบ่กุ้มก้นเตื้อนี่ ต้องไปหาเพิ่มเติมแหม อันเนี้ยโยมตังหลาย บ่ฮ้องว่า บางคนมีผญาปั๋ญญาน้อยเดียว อวดสะแหละ อวดแหลว อวดล่อนอี้เต๊อะ กำบ้านเฮาอะ ทีแรกโดนมาเปิ้นตี๋ศอกกลับก็จบ หน้าแตกนะ เพราะฉะนั้น ก๋านตี้จะเยียะอะหยัง จะทำอะหยัง ต้องมีความฮู้ เขาฮู้ 50 เฮาจะต้องฮู้ 70 หรือ 80 เถิงจะปราบปรามได้ เมื่อเป๋นเช่นนี้ วรกิตติกาก็เลยบ่เยียะหยังเตื้อ อ้าว เตียวดันด้นไปเซาะหาวิชาความฮู้ก่อนเว้ย หื้อมันเต๋มปุ๋มก่อน จ๋นกระทั่งบัดนี้ ไปปบไปปะใส่อาสรม หรือว่าปัณณะ อาสรมตี้อยู่ของป้อฤๅษี ปู๊น เปิ้นอยู่ตี้ในถ้ำปู๊น มีบ่าหินบ่าผาห้วยย้อย แต่ด้วยบุญบารมีวรกิตติกาก็ไปเถิงอยู่ ก่ำลังไปสนทนาไปถามป้อฤๅษี อยู่ป่าเขาลำเนาไพรเป๋นจาใดพ่อง ยุคนี้โควิดเล่นงานฤๅษีเป๋นจาใดพ่อง มันเกี่ยวกั๋นวะนะ ฤๅษีกับโควิดมันเกี่ยวกั๋นเนาะ มันสมัยปู๊น ถามไปถามมา ฤๅษีก็บอก โอ้ เฮาอยู่ป่าเขาลำเนาไพรนี่ อุดมสมบูรณ์ บ่เดือดฮ้อน ม่วนอกม่วนใจ๋ กิ๋นผลหมากรากไม้แตนตั๋วไป กิ๋นเปื้อประทังจีวิตไป กิ๋นเปื้ออยู่ บ่ได้อยู่เปื้อกิ๋น มีหยังก็กิ๋นไป สิงสารสัตว์ก็เป๋นเปื้อนเป๋นกู้ ได้ยินเสียงนกเสียงหนูเสียงกาไก่หยังฮ้อง โอ้ ม่วน สงบจิตสงบใจ๋ แล้วก็ย้อนถามว่า ต้านเจ้า ต้านลอเป๋นใผตี้ไหน ไปจาใดมาจาใด ฤๅษีก่ำลังย้อนถามวรกิตติกา จื้ออะหยัง ลูกใผ ลูกเต้าเหล่าใผ โอ้ ละบุญมีนักลูนี่ ดั้นด้นมาจ๋นเถิงตี้อยู่ข้านี่ บ่ใจ้บ่ฮ้ายบ่ดีจะมาเถิงเน่อ ถ้าบ่มีบุญบารมี เรื่องราวของสุวรรณพรหมาจักเป๋นจาใด ก้อยติดต๋ามฟังในต๋อนต่อไปในผูกต่อไปเน่อ ต๋อนนี้ก็ขอโป่งวางไว้แต่เพียงเต้าอี้ก่อน โอ้ ม่วนเน่อ เสียดายเนาะ ปี้น้องตี้ฟังจากคลื่นสีขาวเปื้อจาวประชา บ่ว่าจะตังน่าน ตังเวียงป่าเป้า หรือว่าตังกัลยาณิวัฒนา ตังแม่แจ่ม วันพูกก็บ่ได้ฟังละ เพราะมีเวลาฟังเพียงอาทิตย์ละ 2 ชั่วโมง ปกติตุ๊ลุงเตสน์ทุกเจ๊า ธรรมจะหยุดไว้ก็บ่ได้เน่อ วันพูกก็ต้องเตสน์ต๋อนต่อไป จะไปฟังไปปะกั๋นแหมกำก็ปู๊นน่ะ วันปุ๊ดว่าจะจบแล้วก็บ่จบก็ยังบ่ฮู้เตื้อเน่อ วันนี้ก็ฝากธรรมะข้อคิด เตือนจิตเตือนใจ๋สารธรรมในเรื่องของสุวรรณพรหมา ได้น้อมนำมาเตสน์เตสนา อันเนี้ย ถ้าเฮามีวิชาความฮู้บ่นักเตื้อ ก็ต้องพยายามใส่ เปิ้นว่า หยังก็กำโบราณน่ะ เสียมบ่คม ใส่ด้ามนักๆ ความฮู้บ่นัก ก็หื้อหมั่นฮ่ำหมั่นเฮียน หมั่นศึกษาไป ศึกษาไปติ๊กๆ เต๊อะ มันก็จะเป๋นผลดีกับตั๋วเน่อ เอาละเนาะ เปิดหน้าไมค์ เวลาใก้จะหมดละ ก็ขออนุโมทนาขอบคุณเน่อ กับทุกท่านตี้ได้ติดต๋ามฮับฟังวันนี้ โอ้ วันนี้สายเข้าเจ๊าจากตี้ไหนบ่ฮู้เด้อ อ้าว เจริญปอน ฮัลโหล ครับ ขอไหว้สาครับต้าน เออ ใผตี้ไหนตังใด ป้อบุญธรรม บ้านโป่งหนอง เวียงป่าเป้าไว้ครับ ป้อบุญธรรม อันนี้แฟนคลับเก่ากะ ครับ โอ้ เออ เออ ได้ยินชัดเจนดีเนาะ ชัดเจนดีครับ บ้านหยังก่อ บ้านโป่งหนอง เวียงป่าเป้า เออ อนุโมทนาบุญเน่อป้อเน่อ ครับผม สาธุ โอ้ ป้อบุญธรรม แสดงว่าเปิ้นไท้จะเกยเป๋นแฟนคลับ ตังบางเวียงป่าเป้านี่ 104 ยังไปเถิงพ่องอยู่ สายต่อไปเน่อ ฟังจากตังน่านกา ตังกัลยาณิวัฒนา ตังแม่แจ่มตี้ไหน โทรเข้ามาได้เน่อ 081 783 6540 081 783 6540 ขอสัญญาณตังแม่แจ่มพ่องลอ ตังแม่แจ่ม ตังกัลยาณิวัฒนา ตังน่านเน่อ ฟังอยู่ หรือว่าตังละปูน ตังตี้ไหน ตี้ฟังสัญญาณได้ก็เมตตาโทรศัพท์แจ้งตุ๊ลุง ตุ๊ลุงในวัง คือวัดวังสิงห์คำ อย่างใผเกยได้ยินเพลงก่อ เพลงอันน้อยจายา บ้านวังสิงห์คำ เปิ้นหมั้นก่อไว้แล้ว วันนี้ตุ๊ลุงในวังจะมาซ้อมหมั้น ปี้น้องตังน่าน ตังกัลยาณิวัฒนา ตังแม่แจ่ม ตังสันป่าตอง ตังดอยหล่อ จอมตองเนาะ โซนตังใต้นี่ กู้เตื้อโซนตังใต้นี่จะบ่ค่อยได้ยิน หรือว่าตังน่าน เวียงป่าเป้านี่ฟังได้อยู่เนาะ หลายสถานีอยู่ สายต่อไปเน่อ 0817836540 อันสุภลักษณ์ ปินตาเสนนี่ประจ๋ำอยู่ละ อ้าว ว่าจาใด เจ้า นมัสก๋าน นมัสก๋านเจ้า ฟังอยู่เจ้า เจ้า ขอบคุณเน่อเจ้าเน่อ ชัดเจนดีเจ้า สาธุ อันนี้มีปัญหาอยู่ละ ฟังชัดเจนอยู่ละเจ้า เออ ฟังมาโดยตลอดเจ้า สาธุ ขอเป๋นก๋ำลังใจ๋นะเจ้า สาธุเจ้า ไหว้สาเจ้า สาธุ สาธุ ตังอันสันพระเจ้าแดงนี่มีปัญหาอยู่แล้ว ควบคุมฟังได้ตลอด วันนี้ใค่ฟังสัญญาณจากเมืองน่านเน่อ จากเมืองน่าน จากกัลยาณิวัฒนา จากแม่แจ่มอมก๋อย จากตังฮอด ตังอย่างหมู่นี้ ขอฟังกำอันเดิมๆ หมู่นี้หมู่เฮานี่มันฟังได้ตลอดอยู่ละ ขอฟังตังอื่นพ่องลอ 0817836540 จากแดนไก๋ ใค่ฟังสัญญาณดูลอว่ามีไปเถิงตางใดพ่อง เจริญปอน ไหว้สาเจ้า จากตี้ไหน เออ จากตี้โฮมนะก้า เออ อันนี้หมู่เดิมๆ เนาะ หมู่ใหม่ๆ มีเนาะ เจ้า เออ ขอบคุณเน่อ เจ้า เจ้า สาธุ เออ หมู่นี้หมู่แฟนคลับเดิมๆ เขาฟังจากตางอื่นพ่องลอ ฮัลโหล เจ้า ไหว้สาเจ้าต้าน โอ้ย เวียงป่าเป้า เสียบไปเหียก่อน จากเวียงป่าเป้าเนาะ เจ้า เออ อนุโมทนาเน่อ ขอแตงเมืองน่านเหียก่อนเน่อเจ้า ก่อนพดมาเหียก่อนละ เออ สาธุ สาธุเน่อ เจ้า ฟังชัดเจนนะเจ้าต้าน เออ เออ เจริญปอน อนุโมทนา เดี๋ยวเจ้านั่นไปฝึกวิทยายุทธเปื้อจะมา อัน มาป้องกั๋นไอ้หวังก่อนเนาะ เออ เออ บ่หื้อไอ้หวังต๋ายเตื้อเนาะ เออ เออ สาธุ สาธุ ขาดเตื้อ เออ เออ เจริญปอนเน่อ ไปฝึกวิทยายุทธก่อนเนาะ จากเวียงป่าเป้าสองสาย จากน่านดักปิ้ง เจริญปอน ฮัลโหล เออ จากตี้ไหน เมืองลี้เนาะ เออ บ้านหยังก่อ บ้านวังดินเนาะ สัญญาณชัดเจนดีก่อ สาธุ สาธุ เสียดายเนาะ ได้ฟัง ได้ปะกั๋นสองเจ๊า จัดทุกวันไม่มีเว้น 96 ก็มี 104 ก็มี แต่อันนี้เมตต๋า ต้าน ผอ. คลื่นสีขาวเปิ้นถวายเวลาสองเจ๊า ปุธกับวันเสาร์เน่อ เออ เจริญปอนเน่อ สาธุ เออ อ๋อ เออ นี่ดีละ โมทนา พอก ขอบคุณ อันนี้สถานีลี้เนาะ อ๋อ ขอบพระคุณกับต้านผู้อำนวยก๋านเน่อ สายต่อไป 0817836540 วันนี้หลังเจียงใหม่ก็แต่งแซงเปิ้นโละๆ แล้ว กู้เตื้อดักปิ้ง เจริญปอน ฮัลโหล ฮัลโหล เออ จากไหน มาจากแม่แตงครับ แม่แตง สัญญาณจากวัดหนองก๋ายเนาะ โอ้ ครับผม สัญญาณชัดดีครับ สาธุเน่อ เออ อ้าว เจริญปอน สายต่อไป ฮัลโหล นมัสการครับ จากตี้ไหน จากเจียงฮายครับ ฮะ เจียงฮาย เจียงฮาย ฟังโทรศัพท์ครับ อ๋อ ฟังจากโทรศัพท์เนาะ เออ ได้ยินดีครับ เออ โทรศัพท์บ่ปอมีปัญหาปอ ครับ ครับ มันเป๋นอินเทอร์เน็ต อยู่เจียงฮาย บ้านร่องขาว ห้วยซักครับ บ้านร่องขาวกะ ครับ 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 เออ ขอบคุณเด้อ ครับ ได้ยินดีครับ สาธุ ขอบคุณโยมจากร่องขาว เจียงฮาย เปิ้นฟังจากโทรศัพท์ เออ โทรศัพท์นี่สัญญาณจะชัดเจนดีเน่อ เจริญปอน เจริญปอน เออ เจริญปอน กราบไหว้สาเจ้า เออ จากไหน มาจากล่องกวางเจ้า อ๋อ ล่องกวางเนาะ เจ้า ล่องกวางนี่แป้เนาะแม่เนาะ แม่นละเจ้า เออ ฟังจากสถานีหยังก่อเนี่ย แป้นี่ ฟังชุมชนคนนาน้อยเจ้า อ๋อ ชุมชนคนนาน้อยเนาะ เจ้า เออ ชัดเจนดีเนาะแม่เนาะ ชัดเจนดีเจ้า เออ เออ ขอบคุณ ฟังทุกต๋นทุกองค์เจ้า เออ ปะตุ๊ลุงวันปุธกับวันเสาร์ เจ้า เออ สาธุเน่อ เจ้า ไหว้สาเจ้า เอา วันนี้ตังเมืองสา ตังเมืองแป้ เมืองน่าน ก็ฟังกั๋นจัดหลาย แต่กดบ่ตัน อ้าว เจริญปอน ฮัลโหล เออ นี่เบอร์ใผนะ ฮัลโหล โหล อู้ละ ได้ยินละ บ่าดาย อันนี้เบอร์ใผอะ เออ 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 เอ้ย จะอู้กับใผ เออ นี่เบอร์ฟังตุ๊ลุงเปิ้นอู้บ่ได้ ก็เลยโทรเข้ามา เออ เออ จากตี้ไหนเนี่ย ตุ๊ลุงก่ำลังอู้ นี่มาจากแม่ป่าเด็งเจ้า ฮะ แม่ป่าเด็ง อำเภอโต้งหัวจ๊าง จังหวัดลำพูน อ๋อ จากโต้งหัวจ๊างเนาะ เจ้า ก็ตุ๊ว่าโทรมา ก็ฮู้ว่าเถิงจะย้ายหรือไม่ ก็เลยโทรหา เออ ดีละ ดีละ เนี่ย จะได้ฮู้เน่อ เจ้า โมทนา อำเภอโต้งหัวจ๊างเจ้า แม่อาโต้งหัวจ๊าง เจ้า เจ้า เออ ขอบคุณเน่อ เจ้า เจ้า จากโต้งหัวจ๊าง จังหวัดลำพูน เออ ฟังสัญญาณได้ชัดเจนดี มีแหมสักสายก็เวลาจะหมดแล้ว โอ้ ขอบคุณเน่อ ปี้น้องญาติโยมศรัทธาตี้ติดต๋ามฮับฟัง จากเวียงป่าเป้าก็มี จากลี้ จากป่าซาง จากเมืองน่านเน่อ ตุ๊ลุงบ่ได้จดไว้เน่อ ว่าของตุ๊ลุง เจ้าฟังตุ๊ลุงยองเปิ้นจะ สุดท้ายเปิ้นจะหลายลอ สายตี้นึ่งจากตี้หั้น สายตี้สองจากตี้นี่ สายตี้สามจากตี้นี่ อันมันจะเสียเวลา ตุ๊ลุงบ่ห้ามละ เออ ก็เอาเป๋นว่าโทรเข้ามาตุ๊ลุงก็ตอบสดๆ ไปเนาะ บ่ได้ล่ำละว่าเรียงลำดับแล้วเน่อ เจริญปอน ฮัลโหล เจ้า นมัสการเจ้า จากตี้ไหน ฟังอยู่เลยเจ้า จากเป้าเจ้า จากเมืองเป้า สันทรายเป้าเจ้า เออ อนุโมทนาเน่อ เจ้า ฟังทุกวันเจ้า วันนี้ตางเจียงใหม่ก็ใค่แซงคิว ว่าใค่ฟังตางน่าน ตางลำพูน เจียงใหม่ก็โทรเข้าโละ โละ โละ เห็นนี่ ดีตึงวันดักปิ้งนี่แหละ วันนี้นี่ เออ อนุโมทนา อู้แต่พ่องเล่นพ่องเน่อ เออ ขอขอบคุณทุกตี้ทุกหนทุกแห่ง ตุ๊ลุงก็พยายามหื้อมันไปเถิงไก๋ๆ เอา ขอแหมสายเนาะ เดี๋ยวเนาะ จะ 7 โมงแล้วนะ เวลาจะหมด เอ้า ฮัลโหล ฮัลโหล ครับ โอ้ ฮัลโหล ฮัลโหล ก็ดักปิ้งอยู่ เอา เวลาหมด หมดเวลา เดี๋ยวหลังไมค์เน่อ หลังไมค์ เอา อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง